안녕하세요, 오티랍의 부은준입니다. 오늘은 간만에 하는 쇼핑 결산 7, 8월 두 달 동안 무엇을 샀는가, 무엇을 소비했는가 한번 찍어보면 좋을 것 같아서 두 달 동안 저희 둘이 무엇을 샀고 왜 샀고 뭐가 좋아서 샀고 뭐 기타 등등 해가지고 쇼핑 하울을 한번 해보려고 합니다. 주영이 먼저. 저 먼저 할까요? 저는 항상 어머니한테 전화가 오면은 뭘 안 샀다고 말하지만 불효자이기 때문에 항상 산 게 너무 많습니다, 솔직히 말하면. 부모님이 항상 물어보셔? 네. 무엇을 너 뭐 샀어? 이렇게? 이제 안부 전화 오면 야, 주영아 요즘 너 옷 안 사고 있지? 당연하죠. 엄마 요즘 팔고 있어. 실제로 팔고 있긴 해요. 그치, 팔기도 했으니까 그 안에 내포되어 있는 게 팔기도. 안 샀고로 묵음 처리하는 거죠. 안 샀고 묵음 처리하고. 샀고로 묵음 처리하고 팔기만 하죠. 그래서 산 게 너무 많은데 그 중에 그냥 이거 내가 리셀을 안 하고 정말 신고 싶어서 샀거나 아니면 뭐 쓰고 싶어서 샀던 거를. 아니야, 우리 안 판다는 말은 우리 안 하기로 하자. 내가 혹시 내가 몰라. 살아보니까 내가 그렇더라고. 이게 스타일이 갑자기 어느 날 대쪽같이 바뀌어가지고 팔게 되더라. 그래서 그걸 다 가져오기에는 제가 자차가 없기 때문에 일단은 뭐 4개 정도를 가져왔어요. 그 안에서 추려서 네. 이거는 진짜 잘 샀다 하고 뭔가 내가 오래 갖고 갈 것 같다. 네. 근데 이게 모델명들이 제가 정확히 기억이 안 나서. 알든이야? 네, 알든이요. 이게 콜로닐 부츠, 콜로닐 슈트리, 네. 알든 1340? 네, 척화 부츠입니다. 첫 번째로 소개해드릴 부츠는 알든의 척화 부츠고. 가죽이 코도반인가? 네, 맞습니다. 코도반이었어요. 내가 또 코도반 오브너였던 사람으로서 그 코도반 가죽을 이제 보면 알겠더라고. 광택만 봐도 알아요. 솔직히 몇 번 사보거나 한번 신어본 사람은 그 광택만 그 보면 특유의 그 다음에 여기 보면은 뭐라고 해야 되지? 그 미세하게 지글링처럼 약간 그레이 톤으로 뭔가 올라와요. 뭐라고 해야 되지? 뭔가 미세하게 모공이 있었는데 닫아놓은 느낌이라고 해야 되나? 그런 뉘앙스가 이게 보인다. 그래서 제 추구미가 점점 클래식으로 빠지고 있는 추세입니다. 클래식으로. 그래서 부츠나 스니커즈를 조금 많이 처분을 했고 그 빈 공간을 지금 구두로 이제 많이 채우고 있는 상황인데, 그 중에 제가 또 이제 나는 달라병 말기 환자로서 일반 더비 샀긴 샀어요. 근데 더비 말고도 다른 약간 드레스 슈가 필요한 상황이어가지고 찾다가 매물이 괜찮은 게 있어가지고 알든의 1340 척화 부츠 모델을 구매하게 됐습니다. 8반의 D볼. 네, 제가 발사진이 생각보다 작아요. 제가 265인데 구두는 제가 정 사이즈 신거든요. 스니커즈나 부츠는 좀 업사이즈를 하는데, 그래서 이거는 265 사이즈를 샀고, 이게 제가 왜 샀냐면은 미창 보강이 되어 있습니다. 이 미창 보강하기 정말 귀찮거든요, 생각보다. 이거 보내고 뭐 일주일 동안 기다려야 되고 뭐 길면 2주 기다려야 되고 또 그런 거잖아. 네. 또 돈 추가 금액 들고. 네. 그래서 첫 번째로 그리고 이제 제가 취미가 슈케어입니다. 주말마다 슈케어를 한번 하는데 코도반을 제대로 슈케어를 해본 적이 없어요. 그래서 슈케어 연습도 할 겸 신어보고 싶어서 이 모델을 구매하게 됐습니다. 그래서 그냥 덮어 신으면은 로퍼랑 거의 비슷해요. 이제 토끼장을 해야지 이제 척화의 집 몸매이 나오지만은 제 토끼장을 선호하는 그런 사람은 아니기 때문에 그냥 근데 이건 청바지에도 같이 신을 법한 그런 쉐입입니다. 생각보다 너무 아몬드 톤인데 너무 날렵하지도 않고 드레스나 데일리 그 사이 교집합 지점에 딱 있는. 딱 내가 봤을 때 첫인상은 랄봄. 딱 아메리칸 캐주얼 중에서 랄프 로렌 더블 R을 입는 그 슬림 스트레이트 바지를 토끼장에 신는 사람이 신을 법한 약간 그런 느낌. 근데 저는 오히려 아니면 오피서 치노 입는 사람. 근데 저는 오히려 이거를 501에 약간 밑에 한 3겹 정도 곱창지게 입은 다음에 딱 신고 싶어요. 거기 위에 그냥
흰 티 딱 간단하게 입고 네이티브 줄리 차고 약간 그런 추구미. 아니면은 진짜 완전 셋업 제대로 갖춘 다음에 신거나 그런 스타일로 신고 싶어가지고 구매하게 됐습니다. 괜찮네. 네. 그리고 이거는 TMI인데 이 슈트리를 제가 무조건 권장하지는 않아요, 여러분. 있어도 좋고 없어도 뭐 별반 다르지 않는데 만약에 여러분께서 슈트리를 사게 된다면은 콜로닐 이 제품 너무 추천합니다. 진짜 가성비 좋아요, 여기가. 게다가 이게 여기가 아닌가? 알든의 그 슈트리를 하청 주는 데가 또 있잖아. 원래 어디 건데 거기 알든만 박아서 나온다는데 그게 있었는데 여긴 아닌가 보네. 여기 콜로닐 아니에요. 아. 근데 이 대가리 쪽이 작으면 작을수록 모든 구두의 호환성이 좋습니다. 근데 콜로닐이 작아가지고 가성비가 좋더라고요. 근데 누구는 그렇게 말하더라. 가죽이 발 이제 땀 나고 하면 발 모양에 맞춰서 변형이 되잖아. 네. 근데 거기에 슈트리를 계속 껴놓는 거는 바보 같은 짓이다. 아, 나는 근데 저게 슈트리 모양으로 바뀌니까. 근데 나는 그게 아니라 이 슈트리의 역할 중에 하나는 난 그거 같은데 이 향나무잖아. 네. 이 나무가 이 신발을 어쨌든 안 썩게 내부를 안 썩게 해주는 뭔가 그런 효과가 있는 거 아니야? 습만 가져가고 한 이틀 있다 빼놔야 된다. 근데 그러니까. 이게 전문가에 따라서 너무 달라요. 아, 네. 이게 너무 의견이 다 다르구나. 근데 제대로 된 사람들의 인터뷰를 보면은 근데 그 사람들을 또 무시하기에는 경력이 너무 좋으니까 그래서 근데 저는 원래 안 끼거든요. 근데 그냥 이참에 한번 껴볼까 해서 껴봤는데 운동화도 다 껴놓거든. 네. 끼고 안 끼고의 그 다음에 신을 때 느낌. 다르죠. 착화감이 달라요? 나는 그러니까 신발이 계속 신고 다녔을 때 이렇게 좀 올라가 있잖아. 껴놓으면 플랫하게 내려가지. 나는 알든만 딱 껴보고 알든 팜과 동시에 나는 슈트를 낀 게 하나도 없으니까. 다음도 신발인데 이 제품입니다. 이거 그거 아니야? 네 검정색 그거? 네, 근데 이거 버건디예요. 색깔로 모았어? 네. 깔별로? 네, 제가 이제 깔별로 모으는 약간 병이 있어가지고. 근데 이 모델이 저한테 너무 편한 거예요. 그래서 버건디 컬러를 하나 더 샀습니다. 9ED 슬라이드. 진짜? 그거? 네. 박주영 피셜로는 위에서 봤을 때는 더러우의 카날? 카나가 닮았다. 약간 전방 20m에서 실눈 뜨고 보면 카나랑 비슷하긴 해요. 근데 이 모델이 너무 저한테 편해가지고 네. 버건디 컬러 매물이 떴길래 그냥 이것도 샀습니다. 근데 이거의 안 좋은 점은 물이 네. 계속 뜨네. 얘들 피난 거 아니에요, 여러분. 발에 피난 거 아닙니다. 물이 진짜 잘 된다. 근데 얘들이 신발을 후염해요. 다 만들고 그냥. 그러니까. 그래서 그 결례도가 안 좋은 거죠. 어쩔 수 없어요. 9ED 신발이 다 이래. 근데 이것도 제가 블랙 소개시켜 드릴 때는 42 사이즈였는데 이게 43 사이즈로 샀거든요. 43? 애매해요. 그건 약간 나 너무 한번 신어보자. 나 43인데. 너무 아니다, 나 근데 9ED 갖고 있는 거는 4, 5. 딱 맞죠? 이거는 딱 맞네. 네. 43이 맞네. 근데 저한테 약간 커요. 그럴 근데 것 같아. 그건 너무 핏하고 이건 그럴 것 같아. 약간 크고요. 네가 지금 두꺼운 양말을 신었으면 네. 그거 크게 느껴진다는 거야? 네. 나는 지금 얇은 양말 신었는데 딱 맞는 느낌 나는데. 네. 이거 진짜 좋아요. 뜨끈뜨끈하다. 그리고 세 번째로 소개시켜 드릴 것은 총 4개 가져왔는데 이제 2개는 신발이고 2개는 주얼리입니다. 또 이제 제가 네이티브 주얼리 정말 좋아하기 때문에 가까이 와서 한번 초점. 이거는 뭐 국내 브랜드가 아니고 작가 거 샀습니다. 그래서 이것도 찾다가 어디서 찾았어? 이베이? 번장이에요. 네, 번장에 올린 건데 그 사람이 캐나다에 살아요. 그래서 2월에 문의를 넣고 산 거는 6월에 그 사람 귀국했을 때 직거래로 구매를 한 거죠.
약속이 돼 있는 약속을 해놓고 뭐 계약금 같은 거 넣어놓고. 아니 그냥 이거 사겠다 해서 그냥 이거 내려달라. 아. 그래서 이거 카메라 잡혔나요? 이 공법을 아플리케 공법이라 하거든요. 그러니까 이 네이티브 주얼리를 만드는 방법에도 많은 기법이 있는데 그 중에 아플리케 공법인데 약간 보시면은 그거만 요 앞에 와서. 네. 내가. 거기서 많이 움직이면 안 돼. 네. 이 아플리케 공법이라 하는데 막 그러니까 그 평평한 이게 판자 위에다가 약간 동그라미 약간 이런 장식들을 붙인 다음에 이 링을 만드는 거를 아플리케 공법이라고 합니다. 그리고 이거는 그 터키석이 나온 광산은 진짜 유명한 광산인데 네이티브 주얼리 좋아하는 사람들은 다 알 거예요. 킹맨이라고. 킹맨 광산에서 나온 버드아이라는 터콰이즈입니다. 새 눈동자를 닮아서 버드아이라고 해요, 이걸. 그래서 제가 갖고 있는 주얼리도 많이 팔았고 그냥 개센 거, 진짜 디테일 개센 거 하나 딱 사고 그냥 껴보자라는 생각에 이걸 구매하게 됐습니다. 아직까지도 나는 내리지면 안 된다. 그래서 이거 델버트 작가 이름이 델버트야? 네. 아. 이 공법, 아플리케 공법에서 엄청 유명한 작가예요. 음. 그 작가의 사사 제자이자 조카인 데릭 고든이라는 작가가 만든 겁니다. 아, 그 사람이 아니라 그 사람의 조카가 만들었다. 아, 왜, 이 사람은 왜 된 거야? 난 그 사람 건 줄 알았는데 그 사람의 조카인 줄. 근데 이 판이 다 그래요. 아. 다 조카를 제자를 키워서 자기의 그런 걸 기술 다 전수하는 거예요. 전수한다. 너무 힘들어 자식은 안 시키고. 네, 그런 것 같아요. 조카까지. 자식들은 이제 치가 떨려야죠. 도망친 거죠. 그래서 델버트의 사사 조카이자 사사 제자이자 조카인 데릭 고든이라는 작가가 만든 주얼리입니다. 그리고 다음 또 한 거는 여기 있나? 이거는 그냥 간단한 실버 어디로 빼야 되지? 그냥 이렇게 고리로 슥 빼면 되는 것 같은데. 됐죠. 그냥 너가 와서 해. 이번에는. 이거 간단해요. 이거는 그냥 여름철에 편하게 차고 싶어가지고 실버 펄로 된 주얼리 목걸이를 구매했습니다. 이거는 블루 선셋이라고 하세요? 몰라. 나는 이쪽은 아예 몰라. 안에가 가득 차 있는 거야? 네? 기술이? 아니. 이거를 이게 그 조그마한 원판을 만들어서 그거를 방구로 때린 다음에 방구 두 개를 합치는 거예요. 아, 안에가 비어있는 게 이걸 다 꿰었어. 통과시켰어, 여기. 근데 이거 안에 차 있으면 저 못 차요. 너무 무거워서? 네, 너무 무거워. 다 먹걸요, 목에. 그래서 실버? 네, 국내 편집샵 중에 블루 선셋이라고 그 네이티브 주얼리 위주로 바잉하는 편집샵이 있는데 거기서 판매했던 이 끝에 디테일이 있다, 이 고리에도. 네, 이거는 브랜드가 있는 거야? 작가 이름입니다. 아, 이것도 테레사. 작가야? 작가 쪽이야? 네, 테레사 빌론이라는 작가가 만들어 놓은 건데 조카 아니야? 그 사람 누군가요? 그럴 수도 있을 거예요 아마. 근데 그냥 이 실버 펄 이 목걸이를 국내에서 가장 많이 바잉해 오는 곳이 블루 선셋인데 블루 선셋에서도 가장 인기가 많은 작가가 이제 테레사 빌론이다. 이거는 그냥 이거를 산 이유가 그 라스티포 인디고 사장님이 이거를 착용하고 상주하고 계시거든요. 근데 거기에서 이제 예쁘다. 네, 여름철에 조금 시원하게 차고 싶다라는 생각이 들어서 내가 저번에 얘기했던 발음 특이하게 발음한다는 거. 라스티포가 아니라 라스티포라고 얘기하는. 그래. 내가 항상 어떤 거를 발음을 특정한 거를 계속 본인만의 쪼대로 한 다음에 라시트포가 아니라 라스티포라고 한다. 맞아.
억양 때문에 그런가? 그런 것 같아요. 라시트포잖아. 라시트포. 근데 방금도 라스티포라고 해가지고 뭐였지 한데 삥 이게 딱 떠올랐어. 뭐가 발음을 뭘 라시티포. 라시트포. 모르겠어요, 저는. 아, 발음이 힘드네요. 아무튼 그 인디고 거기 사장님께서 이걸 착용하고 계시는데 너무 멋있어가지고 어디 거냐고 여쭤보고 이제 산 거야? 아니 저는 알고 있죠. 알고 있었어? 네, 그냥 이런 스타일은 블루선셋 검색하면 다 나와요. 그래서 또 이쪽 세 개를 보다 보면 보자마자 저거 어디 거네 이게 딱. 블루선셋을 샀겠구나. 그래서 이것도 괜찮은 매물로 구매를 했습니다. 그래서 저는 끝. 이렇게 4개. 끝. 나는 이 타임라인대로 가야겠다. 그러면은 나는 근데 바지가 많네. 다 앞세고 다 옷이네. 나는 첫 번째로 구매한 게 이거 레스 부츠컷 팬츠 34 사이즈. 이거를 구매한 이유는 약간 나의 스타일 변화를 주고자 한번 이제 구매해봤고, 일단은 뭐 기자면이라고 해서 엄청 부드럽다고 해서 사봤는데 좋은 것 같아. 자주 입고 다니세요? 자주 입지. 자주 입지. 왜냐면 요즘 스타일 변화를 주고 처음 사봤어. 태어나서 부츠컷이란 바지를 처음 사봤는데 근데 얘네가 좀 뭐라고 해야 되지? 좀 그렇게 심한 부츠컷이 아니고, 일단은 전화가 어디서 왔지? 잠깐만. 여보세요? 네네. 잠시만요. 해외, 네. 네. 네네네. 그러면, 저는 제가 그 메일 문의도 남겼는데, 네. 그럼 일단 전산 등록하고 나면은. 알겠습니다. 네네. 네, 그거 접수해주시고 메일 확인 한번 해주시면 제가 확인을. 네. 알겠습니다. 네, 감사합니다. 네. 자, 레스에서 구매를 했는데, 일단은 해외 브랜드는 사실 내 그 기준 안에 없었어. 왜냐? 해외는 무자비하게 길기 때문에 분명히 잘라낼 거고, 그럼 잘라내는 순간 부츠컷이 아니게 될 것이라 예상을 해서 나는 무조건 안 자를 수 있는 부츠컷을 찾고 있었는데, 그게 딱 마침 레스에서. 근데 사실 그러니까 레스에서 나와서 산 것도 있지만 해외 브랜드의 부츠컷은 안 산 이유가 더 명확하지. 그 이유 때문에 잘라 입어야 되는데 얘는 잘라 입을 필요가 없다고 생각했기 때문에 얘는 이거를 사게 됐다. 그리고 굉장히 가볍고 잘 입을 것 같아서. 면이 어디 거래죠 이거? 기자면 면 뭐 일본 건가? 재팬 패브릭 여기 써있네. 34 사이즈. 그리고 뭐 믿음의 레스니까 만듦 새는 뭐 따로 지적할 게 없고, 그래서 요거를 사서 7월에 샀으니까 7월에 샀는데, 지금 입고 있는 요거랑 이게 레코즈 거예요? 이건 레코즈 거랑 이거랑 뭐 돌려 입는 거는 거의 정해져 있으니까 내내 돌려 입고 있지. 이거랑 얘도 면이 얇고 얘가 면이 훨씬 더 얇아 얘보다. 그래서 여름에 이제 입어도 크게 무리가 없었다. 그리고 구매한 게 이거 잡지를 샀습니다. 저기 산 이유는 베르디가 이 잡지를 관여하고 있다고 해서. 근데 또 도쿄의 패션 스냅 200명을 찍었어요. 근데 제가 일본에 자주 갈 수 없고, 그 다음에 그 인스타에 나오는 것보다는 여기 잡지에 나온 사람들이 좀 더 필터링이 더 됐을 거라 생각해서 조금 더 감도 있고 이게 뭔가 확실한 일본 패션 현 주소를 얘기할 수 있지 않을까 싶어서 이거를 샀습니다. 이게 튜즈에도 팔아. 튜즈에도 얼마예요? 일본에서 사면은 근데 금액은 비슷해. 2만 원. 2만 원인데 나는 배송료를 일본에서 샀는데 씨발 배송료가 2만 원 나와가지고 지금 2배로 샀지 이거를. 튠에 풀리는 줄도 모르고 샀는데 이게. 근데 이제
약간 그냥 참고하기 좋아서 그냥 보는데, 근데 뭐 약간 판단하기에는 한국보다는 좀 더 브랜드 입는 게 자유도가 높다고 해야 되나? 남자도 치마 입고 색안경이 좀 적다. 색안경이 적다. 약간 그런 식으로 표현할 수 있을 것 같아. 그리고 스타일의 다양성이 좀 명확하고 좀 깊다. 좀 느낌이. 그렇게, 근데 그런 사람들만 뽑았겠지. 어쨌든 200명을 함축시켜야 되니까. 그래서 요거를 샀습니다. 요거를 샀고, 그 다음이 아프레스의 타입 3 이거 레크루. 얘는 그냥 뭐 국밥 같은 팬츠라서 뭐라고 해야 되지? 폴로에서 나올 법한 치노 팬츠? 인데 그냥 아프레스에서 나온? 근데 이제 벌써 이제 좀 막 오염 밝다 보니까 오염들이 묻어나기 시작했는데, 근데 어차피 이런 바지는 그런 거 신경 안 쓰고 입어야 되는 바지 같아서 신경 안 쓰고, 뭐 뒤도 이미 좀 이렇게 씹혀 있는데 그냥 그런 대로 뭐 나쁘지 않은 것 같아요. 이거는 그냥 모르겠어요. 아직까지. 얼마 주고 샀다 하셨죠? 이게 일본 발매가로 6만엔. 일본 발매가 6만엔, 66,000엔 정도인데, 뭐 텍스프리 받으면 6만엔, 뭐 한 50만원 정도 되는 걸로 알고 있습니다. 근데 어쨌든 취향이 바뀌겠지. 분명 입는 스타일이 바뀌겠지만, 그럼에도 불구하고 옷장에 오래 살아남을 감도인 것 같아서 뭔가 이거는 하나 데일리로 갖고 있으면 이거는 언제든 그거를, 그 바지를 생각했을 때 꺼내 입겠다. 약간 뭐라고 해야지, 청바지로 치면은 약간 리바이스 501 같은 느낌? 그냥 뭔가 클래식한 느낌의 바지의 그 포지션을 갖고 있어서. 근데 그래서 요거를 구매를 했다. 그리고 나서 이후에 구매한 게 요거지. 레코즈의 셔츠 깔별로 3개 다 샀습니다. 근데 이거는 얼마 전에 어제 입었고, 요 삭스 컬러 요거는 어제 입었고, 이거는 빨아야 되는데 아직 안 빨았어요. 이거 보여주려고. 그 다음 요거 2개는 지금 아직 안 입은 상태. 저는 이 사이즈입니다. 이거 노란색이 아니라 민트. 민트였구나. 민트 컬러. 아직 안 입었어요. 이거 2개는 집에 일단은 사오자마자 한 번씩 다 다렸고, 집에서 다림질로 다렸고, 그 다음에 얘는 살짝 구김이 이렇게 가 있는 상태. 근데 얘가 생각보다 얇거든요. 얇은데 생각보다 주름 안 져. 옷에 저도 이거 깊은 주름이 안 져. 네, 네이비 컬러 지금 입고 있는데 편합니다. 너무 편해. 그치. 깊은 주름이 안 져. 이게 생각보다 원래대로라면 이 셔츠를 입고 운전을 한번 하면은 여기가 쫙쫙쫙 주름이 가 있어야 되는데 그런 주름이 안 가더라고. 이 배 쪽에다가. 아니, 이게 잔주름은 심하게 가긴 하는데. 그러니까 잔주름은 가는데 오히려 깊은 주름은 안 가. 네. 그래서 이게 좀 막 입기 편한 느낌이에요. 네. 이게. 근데 이거는 좀 잘 입어야 되는 게, 이거는 자칫 잘못하면 버스 운전기사 택시기사 느낌이 5분 나가지고. 기사인지. 약간 기사류 드라이버 라이센스 느낌이 좀 나가지고, 요거는 좀 잘 입어야 돼요. 조금 감도를 챙기는 느낌이, 감도를 좀 잘 챙겨야 돼, 이거는. 근데 어쨌든 요것도, 저 셔츠 저 2개는 아직 안 입었는데, 민트랑 저 네이비는 아직 안 입었는데, 요거는 이틀 입었는데 괜찮더라고요. 왜냐면은 원래는 입을 생각이 없었는데 좀 더 선선해지면 입으려고 했는데, 여름 휴가 갔다 왔는데 여기 팔이 다 타가지고 햇빛 받으면 따가워가지고 일단 긴 팔을 입었거든요. 요거 괜찮습니다. 요거 구매는 또 뭐 리스탁 하면은 또 뭐 사시면 되고, 매물 구하시면 되고. 그리고 제일 마지막에 구매한 게 요거 M65 팬츠라고 해야 되나? M65 팬츠 우드랜드 카모. 요거를 사게 된 경위는 뭐냐면은, 시작은 조슈아 자말 바지였어요. 조슈아 자말 반바지였는데, 반바지라고 해야 되나? 거의
긴 바지인데 살짝 자른 느낌의 그 조슈아 자말 카모 바지가 나왔는데 걔가 뭐의 베이스로 만들어졌나 이제 찾아봤죠. 찾아봤는데 M 요고가 아니라 그냥 일반 우드랜드 바지를 그 뭐라 그러지 리프로덕트를 했더라고. 왜냐면은 그거는 근데 그거를 살려고 했는데 그 바지는 얘보다 좀 더 뭐냐 그 통이 좁아. 그 바지는 그 우드랜드는 통이 좁아. 근데 이제 여기서 생각한 게 뭐였냐면은 그 조슈아 자말은 애초에 모든 바지 통이 아니라 자기네들이 그거를 다 사와서 그 군복을 사와서 짜집게 다 한 거죠. 짜집게 해서 통이 달라. 애초에 달라. 그래서 그거를 그나마 얘가 비슷하게 나오겠거니 해서 얘를 샀는데 휴가 가기 전에 오면은 잘라 입어야지 했는데 이미 휴가는 갔다 왔고 그래서 안 잘라 입을 것 같아요. 이거는 아직 안 잘라 입을 거고 아직 세탁도 안 했고 아직 개시도 안 했는데 얘는 군납품이에요? 아니면 진짜 말 그대로 리얼 군납. 아 군납. 사이즈는 미디움 레귤러로 샀습니다. 미디움 레귤러로 샀고 얼마 주셨죠 이거? 얘 셀러 이베이에서 샀는데 셀러가 45불에 올렸는데 내가 거기다가 이제 하소연을 했지. 나 유부남이고 내가 용돈이 얼만데 이거를 한국에서 받아야 나 한국 사람이고 이거 한국에서 받으려면 또 배송료도 올라가고 이래가지고 좀 10불만 깎아달라. 그래서 35불에 샀습니다. 35불 해서 기타 등등 다 해서 10만 원 10만 원도 안 나왔지. 10만 원 안 나왔어. 요즘에 좀 환율이 떨어져가지고. 요거는 나중에 제가 이제 핏을 보여드리도록 하겠습니다. 입고 보여드리는 걸로 하면서 요거를 끝으로 제 7, 8 쇼핑. 7, 8월. 근데 이제 보니까 주로 바지만 샀네. 아 상의는 사실 여름 기간이고 상의는 저 셔츠 사실 그 여름 옷은 애초에 5, 6월 달에 이미 다 사놨기 때문에 5, 6월 달에 사고 5, 6월을 넘어가고 7월부터는 사실 안 샀어. 왜냐면 돈이 아까우니까. 왜냐면은 애초에 반팔만 입을 건데 그 반팔 7, 8, 뭐 9. 길어봤자 9까지 입겠다고 그 돈을 쓰기에는 싫어서 그냥 짜자자작 앞에 사놓은 거 그냥 입고 그러니까 6월까지 사놓은 반팔들 입고 그 이후에는 이제 긴팔. 그 다음에 이제는 사실 아우터를 살 때가 오고 있으니까 슬슬 오고 있죠. 슬슬 이제 제일 겨울 옷에서 제일 비싸고 제일 많이 입을 것 같은 옷을 지금 살려고 지금 보고 있는데 아직 마땅한 게 없다 나는. 근데 이제 가죽을 뭔가 하나 사고 싶다. 가죽이요. 근데 가죽을 사고 싶은데 가죽은 너무 비싸니까 가죽도 비싸고 어쨌든 잠바류는 비싸니까 지금 패딩도 사야 돼. 패딩 파셨어요? 다? 패딩은 지금 내가 갖고 있던 리뷰했던 것들은 다 커졌어. 다 커져가지고 슈프림 패딩은 이미 팔았고 비즈빔 패딩 2개도 이제 팔 거고 그러니까 일단은 갖고 있을 만한 거는 지금 갖고 있는 건 웬만한 건 다 팔고 패딩을 하나를 남겨놓고 하나 새로 사고 싶다 이제 보고 있는데 뭘 살지 이제 보고 있는데 지금 아직까지는 내 레이더망에 눈에 띄는 게 없다. 자, 요렇게 해서 뭐 얘기가 저 옆으로 샜는데 요렇게 해서 저희 7, 8월 쇼핑 구매했던 하울을 보여드렸고 앞으로는 이제는 FW를 준비해야 되잖아 사실상. 그렇죠. 지금의 SS를 산다는 건 말이 안 되지. 산다면은 굳이 산다면 이제는 나는 진짜 말 그대로 지금 바지는 이미 뭐 또 이쁜 게 나오면 또 모르겠지만 또 무언가를 사겠지만 조금 이제 다른 카테고리에 사야 되지 않을까. 나는 산다면 이제 말씀드렸던 것처럼 그 아우터류 앞으로 구매를 한다면 아우터류 아니면은 신발. 사실 신발은 구이딜 끝으로 뭘 산 게 없어 올해는. 신발은 사도 부족해요. 이게 왜냐면 스타일이 계속 지금 바뀌고 있으니까 한 끗 차이. 이게 슈프림과 그 비즈빔과 그 약간 좀 캐주얼 기준점에서 보자면 약간 스트릿 캐주얼로 갖고 있던 포지션에서 약간 포멀 쪽으로. 포멀이라고 하기에는 조금 좀 애매하고 그냥 캐주얼. 캐주얼. 그냥 캐주얼. 빈티지 캐주얼. 빈티지 캐주얼.
약간 이쪽으로 넘어오고 있기 때문에 조금 신발 세팅을 또 하기는 해야 돼. 필요하죠. 이렇게 해서 쇼핑하울 했고, 다음에 뭘 살까 고민을 해보면서 다음 컨텐츠를 또 재미있는 걸 생각해 보면서 다음에 돌아오도록 하겠습니다. 좋아요, 구독, 댓글, 알림 설정까지 부탁드리면서, 자, 감사합니다. 감사합니다.